সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এইভাবে আঁই যে অনরার সামনে এইভাবে হাদিস বর্ণনা গরির, কোরআনর আলোচনা বর্ণনা গরির, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সেই মুহূর্তর মইধ্যে হাদিস বর্ণনা গরের, কোরআন শরীফ বর্ণনা গরের, সাহাবায়ে কেরামরে ওয়াজ গরের। সাহাবায়ে কেরামরে ওয়াজ গরতে অবস্থাত সাহাবায়ে কেরামরে ফুছার গইল্লো, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আদেশ দের, হদ্দে ও আমার সাহাবায়ে কেরামঅল, যারাত্তুন হজ ফরজ অইয়্যে, নেসাব ফরিমাণ মালিক অইয়্যো, হজ গরিবার সামর্থ্য আছে, তোঁয়ারাত্তুন হজ গরন্নান ফরজ। তোঁয়ারাত্তুন হজ গরন্নান কি? ফরজ, কর্তব্য, ফরজ, হজ গরা ফরিবো। সাহাবায়ে কেরাম, এক সাহাবায়ে কেরাম প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হজ ইয়ান কি ফতি বছর একবার নে, এক এক বছর একবার একবার নে, নাকি জীবনর মাঝে, হায়াতর মইধ্যে একবার? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সাহাবায়ে কেরামঅলে প্রশ্ন গইল্লো। সাহাবায়ে কেরামরে এইভাবে তিনবার প্রশ্ন গইল্লো। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দুনো জাহানর বাদশা, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম ইবারে হনো প্রশ্নর উত্তর ন দে। হনো প্রশ্নর কি ন দে? উত্তর ন দে। জবাব ন দে। হুজুর, হজ ইয়ান কি ফতি বছরর মইধ্যে এক একবার গরা ফরিবো, নাকি হায়াতর মইধ্যে, এইবার হায়াতর মইধ্যে একবার গইল্লে অইবো? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নীরব আছিল, হনো আওয়াজ ন গরে। তারফরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দিলর হান লাগাইয়েরে শুইন্নন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ার ফরে সাহাবায়ে কেরাম ইবারে হইয়্যে, ও আমার সাহাবায়ে কেরামঅল, তুঁই যে আঁত্তুন প্রশ্ন গইল্লা, আঁই যদি ফটাফট প্রশ্নর যদি জবাব দিতাম দে অয়, তোঁয়ারা বিপদর সম্মুখীন অইতা। এতাল্লাই আঁই যিয়ান বুঝির, আঁই যিয়ান দেখির, ইয়ান তোঁয়ারা ন জানো, ইয়ান তোঁয়ারা ন বুঝো। আঁই প্রশ্নর জবাব ন দি কিল্লা জানো নে? আঁই যদি নাম হইতাম দে অয়, হাঁ হইতাম দে অয়, তোঁয়ারার উঅর ফত্যেক বছর, বছর বছর আইলে, হজর মৌসুম আইলে, শাওয়াল মাস, জিলকাদা মাস, জিলহজ্জা মাস আইলে, ফতি বছর আইলে, ফতি বছরর মাঝে তোঁয়ারাত্তুন হজ গরা ফরিবো। হজ গরিবাল্লাই তোঁয়ারাত্তুন ফতি বছর হজ গইল্লে ইয়ান তোঁয়ারাত্তুন হষ্ট অই যাইবোই। এতাল্লাই তোঁয়ারা কি ন গরি, আঁই তোঁয়ারারে কি ন গরি, প্রশ্নর জবাব ন দি, এবং আঁই তোঁয়ারে বর্ণনা দির। ও সাহাবায়ে কেরামঅল, জিনিস্সান শুনো, এই সম্বাদটান শুনো। আঁই যে নির্দেশ দি, এই নির্দেশ মতিন চলিবা। যে হামত্তুন নিষেধ গইজ্জি, এই হামত্তুন নিষেধ বাঁচি থাইবা। এই জিনিস লই যদি অনে চলিত ফাইল্লে, আঁই চলিত ফাইল্লে, অনর জীবন, আঁর জীবন ইয়ান সফল অইবো, আলহামদুলিল্লাহ। সাহাবা কেরামরে আরো হদ্দে, ও সাহাবা, ও সাহাবা, দিলর হান লাগাই শুনো। এমন প্রশ্ন ন গরিবা, যে প্রশ্নর হারনে নবী বিরক্ত অয়, নবী টেনশন অয়, নবীর মেজাজ গরম অই যাগই, এরকম প্রশ্ন ন গইজ্জো। হদ্দে কিয়া, আগর নবী অলর উম্মত অলে প্রশ্ন গরি গরি, প্রশ্ন গরি গরি নবীর উম্মত, নবীরে হয়রানিত ফেলাইয়্যে। উম্মত উনে বিপদর মাঝে পতিত অইয়্যে। নাউজুবিল্লাহ ন হইবেন না? এতাল্লাই আঁই যিয়ান তোঁয়ারারে আদেশ গরির, ইয়ান মানো, যিয়ান নিষেধ গরির, ইয়ানত্তুন কি থাকো, বাঁচি থাকো। আল্লাহ তাআলা, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে যে আদেশ দিয়ে, এই মতিন চলিবাল্লাই আল্লাহ তৌফিক দঅক, আমিন হন। এবং যে হামত্তুন বাঁচি থাইবাল্লাই হইয়্যে, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই হামত্তুন আঁরা বাঁচি থাইবাল্লাই আল্লাহ তৌফিক দঅক, আমিন হন।